చెప్పు ఇప్పుడు నీ బంగారుది బాగుందా, ఇది బాగుందా? బంగారం ఏం పనికి వస్తుంది, దీని ముంగట తింటా. మా మమ్మీ దగ్గర నాంతాడు ఉంటుందండి, కానీ చూడండి ఎంత బ్యూటిఫుల్గా వచ్చిందో నాంతాడు పట్టి అయితే. మమ్మీకి అయితే చాలా బాగుంది కదా. సో అందుకే ఒకసారి మమ్మీకి వేసి చూద్దాము ఎట్లా ఉంది అన్నది చూపిస్తున్నాను నేను మీకు. బ్యూటిఫుల్ అంటే బ్యూటిఫుల్ ఉంది చూడండి, మ్యాంగో డిజైన్ తోటి. నేను పెట్టుకున్న బాగుంటుంది అఫ్కోర్స్. మా మమ్మీ ఎప్పుడు తన నాన్న పట్టియే బాగుంటుంది అనే ఫీలింగ్ అనమాట. నేను చూపించా ఈరోజు మా మమ్మీకి, కాదు ఇంకా చాలా డిజైన్స్ ఉంటాయి అనేసి. ఇది కూడా బాగుంది చూడండి, దిస్ వన్ ఈస్ సింపుల్ నాన్ పట్టి. సో కావాలి అనుకున్న వాళ్ళు విజిట్ టుడే.